오랫동안 지속적으로 붓는 거네. 불이 붙을 동안에 우리가 봐봐. 이 보이시죠? 오. 그리고 이 지금 물을 보세요. 안녕하세요. 기천드림으로 작업자족하는 뒷바닥입니다. 이것 하나면 장작불 1분 안에 쉽게 피우는데 이걸 모르는 분이 있더라고요. 지금부터 이 재로 구하는 방법을 소개해 드리겠습니다. 이거 한 번에 집어. 한 번에 네. 오늘 한번 힘써봐야지. 됐어요. 태풍에 이 쓰러진 나무예요. 이거 굴려놓고 그래. 어. 이 반솔 자체가 이렇게 오래된 나무가 썩어가지고 안에 성질만 남아서 이렇게 성질만 남아 이거는 반솔. 이렇게 단단하게 된 거예요. 태풍이 쓰러져. 완전한 깡소로 돼 있어요. 이야, 이제 찾았다. 이게 한 5년 썩어 돼 보여. 아유, 냄새도 이게 소나무 냄새야. 기름만 송진이라. 오늘은 간소리 대박이다. 아니 어저께 장작했잖아. 장작을 했으니 이걸 해야지. 이게 최고야. 아 그래서 잘 안 나간다고 그게 단단해서. 장작이야, 장작. 아이고, 잘생겼네. 아직 안 나갔는데? 뭘 하면 안 나가. 한솔의 기름 덩어리. 예. 화력 대단합니다. 장작. 자, 이거는 관솔. 마법의 기름 덩어리입니다. 자, 그러면 불을 지피기 위해서는 낙엽을 몇 개 넣고, 다음에 이렇게
장작 준비하셨으면은 장작을 이게 이렇게 X자 되게끔 이렇게 그거 엇갈려 놓는 거죠? 엇갈려 놓는 겁니다. 관소를 두세 개 넣는데 뭐 아는 양은 또 필요 없습니다. 얇게 자르는 관소입니다. 이 간소리 기름 덩어리라 그러더니 진짜 그 말이 맞네. 그렇죠. 그렇지. 낙엽도 활 하고 탁을 말지만은 관솔은 오랫동안 지속적으로 그렇지. 붙는 거네. 불이 붙을 동안에 이렇게 잘 마른 건데도. 끓으면 어차피 타면 연소하면서 나오는 게 때문에 많이는 안 되고 지금 불은 보세요. 그러니까 이 간솔은 불 붙일 때만 이거를 붙일 때만 이렇게 이게 지금 그렇지. 기름에 젖어 있는 상태예요 이게. 그렇지? 소나무 기름입니다. 구독자 여러분, 저희는 오늘 이렇게 끝내주는 간솔 얘기를 해보았습니다. 추운 겨울을 위하여 쉽게 난방에 꼭 필요한 관솔 사용해 보세요. 1분이면 오케이입니다. 여기까지 송마다 이뻐도 이었습니다. 감사합니다.